안녕하세요 학생 여러분, 조현진 강사입니다. 오늘은 귀여운 강아지 얼굴을 그려볼 거예요. 자, 오늘의 준비물은 프린트, 그 다음에 약간의 휴지, 면봉, 미술 연필, 지우개입니다. 오늘은 면봉이 필요해요. 휴지 약간 하고요. 자, 시작해 볼게요. 자, 구도 잡습니다. 얼굴, 눈, 귀, 귀, 복잡한 털들은 우선 생략하고 크게 콧등, 얼굴 잡을게요. 구도 잡았으면 점점 더 자세하게 또 대충 이렇게 잡아보고 비율이 어디가 틀렸는지 한번 봅시다. 동그라미, 동그라미, 귀 동그라미, 귀 동그라미, 몸통. 이렇게. 이제 자세하게 해볼게요. 강아지 콧구멍이 지금 잘 안 보이는데 이렇게 생겼어요. 이렇게 생겼습니다. 실제보다 좀 더 귀엽게 그려줘도 됩니다. 눈 하이라이트 좀 남겨놓고 명암 넣어줄 거예요.
이렇게 됐으면 면봉으로 문질러 줄게요. 사실 휴지로 이렇게 손으로 이렇게 말아가지고 이렇게 문질러 줘도 됩니다. 선생님 면봉으로 한번 해볼게요. 뽀글뽀글 파마한 것처럼 터치를 줘가면서 이렇게 문질러 줍니다. 자, 빛이 이쪽으로 들어오고 있네요. 여기는 전체적으로 어둡고 얼굴 그림자, 그다음에 그림자. 이쪽은 다 어둡죠? 여기도 그림자 생겼네요. 어느 정도 문질러졌으면 이제 묘사에 들어갈게요. 자, 이렇게 해주고 조금 줄기로 지워줄게요. 묘사하겠습니다. 줄기로 털. 이제 여기서부터 또 계획을 다시 잡는 거예요. 털. 여기 털. 다 묘사해줄 필요 없이 여기는 내가 조금 털처럼 보이게 묘사를 좀 해야겠다 하는 부분만 이렇게 지워가면서
어느 정도 명암 넣어주고 이렇게 털 묘사만 해주면 돼요. 명암 처음에 넣는 게 중요하겠죠? 털이 있는 척, 털이 복실복실한 척만 해주면 됩니다. 그림자 굉장히 복실복실 동글동글한 친구예요. 털을 동글려 주세요. 파마하듯이.
지우개로 털 묘사를 해줍니다. 주변 정리. 자, 끝에 털처럼 자, 빛이 이쪽으로 왔죠? 빛의 흐름이 자, 여기 어둡고 얼굴 그림자 그다음에 여기가 전체적으로 어둡고 그림자가 생겼어요. 자, 부담 갖지 말고 그냥 귀엽게 한번 그려보시길 바랍니다. 표정이 있으니까 좀 귀엽게 그리셔도 돼요. 털은 좀 묘사하려고 노력하고 똑같이 안 해도 됩니다. 뽀글뽀글 혹은 이렇게 날리는 털도 괜찮고 자, 한번 시도해 보시고요. 자, 다음 주에 볼게요. 안녕.